హాయ్ ఫ్రెండ్స్, నేను మీ హఫీజ్. మీరు చూస్తున్నారు తెలుగు టెక్ ట్యూబ్. ఫ్రెండ్స్, ఇవాళ వీడియోలో టెక్నో పోవా 4 మొబైల్ని అన్బాక్సింగ్ చేద్దాం. జనరల్గా ఈ టెక్నో పోవా సిరీస్ గురించి మాట్లాడినట్టయితే వీళ్ళు పెద్ద బ్యాటరీ ఇస్తూ ఉంటారు, పెద్ద మొబైల్ ఇస్తూ ఉంటారు, దాంతోపాటు మంచి ప్రాసెసర్ కూడా ఇస్తూ ఉంటారు. మరి దీనిలో ఇచ్చిన ఫీచర్స్ ఏంటి అనేది అయితే చూసేసి అన్బాక్సింగ్ చేద్దాం. ఫ్రెండ్స్, ఇదే టెక్నో పోవా 4 మొబైల్. ఇది 8GB 128GB స్టోరేజ్లో అయితే నా చేతిలో ఉంది. మరి దీని గురించి మాట్లాడినట్టయితే మంచి ప్రాసెసర్ యూస్ చేస్తారు. మీడియాటెక్ G99 ప్రాసెసర్, 6nm ప్రాసెసర్, 6000 mAh బ్యాటరీ, 18W ఫాస్ట్ ఛార్జింగ్, 90Hz రిఫ్రెష్ రేట్, 50 మెగాపిక్సెల్ ఏ కెమెరా అయితే దీనిలో యూజ్ చేయడం జరిగింది. మరి స్క్రీన్ రెజల్యూషన్ గురించి మాట్లాడినట్టయితే ఇక్కడ ఇది 720x1640 రెజల్యూషన్ అయితే వీళ్ళు ప్రొవైడ్ చేశారు. 8 మెగాపిక్సెల్ సెల్ఫీ కెమెరాని అయితే వీళ్ళు దీనిలో యూజ్ చేశారని చెప్తున్నారు. సో మరి ఫటాఫట్ దీనికి ఉన్న ఈ సీల్ని బ్రేక్ చేసేసి మొబైల్ ఎలా ఉందో చూసేద్దాం. సీల్ బ్రేక్ అయిపోయింది. సో బాక్స్ని ఇలా ఓపెన్ చేసిన వెంటనే పై వైపే మొబైల్ని ప్రొవైడ్ చేశారు. ఇది పోవా మొబైల్. బాక్స్ లోపల మనకు దీనికి సంబంధించిన యూజర్ మాన్యువల్, వారంటీ కార్డ్, దాంతోపాటే సిమ్ ఎజెక్టర్, తర్వాత ఛార్జర్ని అయితే ప్రొవైడ్ చేశారు. ఇది ట్రాన్స్పరెంట్ బ్యాక్ కేస్ని ఒకదాన్ని అయితే వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. సో వీటన్నిటిని మనము సైడ్కి ఉంచేసి మొబైల్ గురించి మాట్లాడినట్టయితే మొబైల్ ఇలా ఉంది. దీని చుట్టూ ఒక కవర్ ఇచ్చారు. ఈ కవర్ని మనం ఇలా రిమూవ్ చేసినట్టయితే మరి బ్యాక్ సైడ్ నుంచి చూసినట్టయితే కొంచెం డిఫరెంట్ ప్యాటర్న్లో అయితే ఇచ్చేసారు. అంటే బ్లూ కలరే, కాకపోతే ఇక్కడ కొంచెం వేరే బ్లూ వస్తుంది, ఇక్కడ వేరే బ్లూ వస్తుంది. ఇట్లా మనం మూవ్ చేసినప్పుడు స్టైలిష్గా అయితే కనిపిస్తుంది. ఇక్కడ మనకు కెమెరాస్ని ప్రొవైడ్ చేశారు. ఇక్కడ ఫింగర్ ప్రింట్ సెన్సార్ ఉంది, వాల్యూమ్ రాకర్స్ ప్రొవైడ్ చేశారు. పై వైపు ఎటువంటి బటన్స్ లేవు. కింది వైపు టైప్ సి పోర్ట్, మైక్రో ఎస్బీ పోర్ట్, నాయిస్ క్యాన్సిలేషన్, స్పీకర్ గిల్స్ని అయితే ప్రొవైడ్ చేయడం జరిగింది. ఇంకొక వైపు సిమ్ ట్రైన్ అయితే ప్రొవైడ్ చేశారు. ఒకసారి మనం దీన్ని బయటికి తీసి చూద్దాం. మరి మొబైల్ చేతిలో తీసుకుంటే కొంచెం బరువుగానే ఉంది. నెక్స్ట్ దీనిలో మనం 2 సిమ్స్తో పాటు ఒక మెమరీ కార్డ్ని కూడా ఇన్సర్ట్ చేసుకోవచ్చు. నెక్స్ట్ ఒకసారి మరి మొబైల్ని బూట్ చేద్దాం. దానికోసం దీనికి ఉన్న ఈ పవర్ ఆన్ బటన్ ఏదైతే ఉంటుందో దీన్ని అయితే నేను ప్రెస్ చేస్తున్నాను. మొబైల్ ఆన్ అయిపోయింది. ఇదే ఫింగర్ ప్రింట్ సెన్సార్ అనుకుంటా. అంతే, ఇక బ్యాక్ సైడ్ లేదు కాబట్టి సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్ ప్రొవైడ్ చేసినట్టున్నారు. సో టెక్నో పవర్ బ్యాండెడ్ అని చెప్పేసి రావడం మనం గమనించవచ్చు. సో మరి ఫటాఫట్ ఈ బూటింగ్ ప్రాసెస్ కంప్లీట్ చేసేసి మెయిన్ స్క్రీన్కి అయితే వెళ్ళిపోదాం. దాంతోపాటే అంటే అప్పటి వరకు మనకు దీనికి ప్రొవైడ్ చేసిన ఈ బ్యాక్ కేస్ ఏదైతే ఉంటుందో దీనిలో మొబైల్ని మనం ఇన్సర్ట్ చేసినట్టయితే మొబైల్ ఇలా కనిపించేస్తుంది. బూటింగ్ ప్రాసెస్ ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో మరి ఇది హైఓఎస్ తోటి రావడం మనం గమనించవచ్చు. జనరల్గా మనకి టెక్నో మొబైల్స్ గురించి మాట్లాడినట్టయితే ఇదే ఓఎస్గా చూడడానికి కనిపించేస్తూ ఉంటుంది. మరి దీనిలో బ్లోట్వేర్స్ ఉన్నాయా అంటే ఉన్నాయి. బ్లోట్వేర్స్ అయితే మనకు చూడడానికి కనిపించేస్తున్నాయి. అయితే ఈ మొబైల్ అంటే వీళ్ళ మొబైల్లో ప్రత్యేకతలు ఏముంటాయంటే బ్యాటరీ బ్యాకప్ అనేది పెద్దగా ఉంటుంది. దాంతోపాటు మొబైల్ కూడా చాలా పెద్దగా ఉంటుంది. పోవా అంటేనే ఈ సిరీస్లో మొబైల్స్ చాలా పెద్ద సైజులో ఉంటూ ఉంటాయి. మరి ర్యామ్ కూడా పెద్దది ఇస్తూ ఉంటారు, స్టోరేజ్ కూడా ఎక్కువ ఇస్తూ ఉంటారు. సో అవన్నీ దీని యొక్క ప్రత్యేకతలు అని చెప్పేసుకోవచ్చు. మరి ప్రాసెసర్ గురించి మాట్లాడినట్టయితే G90 ప్రాసెసర్ మంచి ప్రాసెసర్. సో అంటే ఈ ప్రైస్ సెగ్మెంట్ ప్రకారం చూసుకున్నట్టయితే ఇంకా దీనిలో మనకి 8GB ప్లస్ 5GB వరకు ఎక్స్పాండ్ చేసుకోవచ్చు అని చెప్తున్నారు. సో మొత్తం మరి 13GB ర్యామ్ అని చెప్పేసి మనకు అర్థమవుతుంది. మరి దీంతో కొన్ని ఫొటోస్ని కూడా క్యాప్చర్ చేద్దాం. దానికంటే ముందు ఫింగర్ ప్రింట్ సెన్సార్ గురించి మాట్లాడినట్టు చూడండి, చాలా ఫాస్ట్గానే మొబైల్ అన్లాక్ చేస్తుంది. సో ఇంకొకటి ఏంటంటే దీనిలో మనకు సెంటర్ పంచ్ హోల్ డిస్ప్లేని ప్రొవైడ్ చేశారు. ఓకే, సో అది కూడా బాగానే ఉంది. కెమెరా గురించి మాట్లాడినట్టయితే అన్ని రకాల ఆప్షన్స్ అంటే పోర్ట్రేట్లో, నైట్, సూపర్ నైట్ అని చెప్పేసి ఇటువంటి ఆప్షన్స్ అయితే వీళ్ళు ప్రొవైడ్ చేశారు. వీడియో గురించి మాట్లాడినట్టయితే ఇక్కడ మనం 2K వీడియోస్ని 30 FPS అయితే రికార్డ్ చేసుకోవచ్చు. సెల్ఫీ క్యామ్ గురించి మాట్లాడితే సేమ్ 2K వీడియోస్ని 30 FPSలో రికార్డ్ చేసుకునే ఆప్షన్ని ప్రొవైడ్ చేశారు. అక్కడ కొన్ని ఫొటోస్ని కూడా మనం క్యాప్చర్ చేసి చూద్దాం. సో దీని డిస్ప్లే గురించి మాట్లాడినట్టయితే చాలా పెద్ద సైజు డిస్ప్లే మొబైల్ ఇది. కాకపోతే ఇది హెచ్డి ప్లస్ డిస్ప్లే, ఫుల్ హెచ్డి ప్లస్ డిస్ప్లే ఇస్తే బాగుండని చెప్పేసి నాకు అనిపించింది. ఓవరాల్ ప్రైస్ గురించి మాట్లాడినట్టయితే 12,000 13,000 ప్రైస్ సెగ్మెంట్లో దీన్ని లాంచ్ చేస్తారు కావచ్చు, చూడాలి. ప్రజెంట్ నేను అన్బాక్సింగ్ చేసే వరకు అయితే ప్రైస్ డీటెయిల్స్ అనేవి రివీల్ అవ్వలేదు. మరి ఎవరికైతే పెద్ద బ్యాటరీ బ్యాకప్ ఉండే మొబైల్ కావాలనుకుంటారో, పెద్ద సైజ్ మొబైల్ కావాలి, చూడడానికి అట్రాక్టివ్గా ఉండాలి, పంచువల్ కావాలి అనుకుంటూ ఉంటారు, వాళ్ళని ఉద్దేశించి లాంచ్ చేసిన మొబైల్ అని చెప్పేసుకోవచ్చు. ప్రాసెసర్ కూడా బాగానే ఉంది. ఫ్రెండ్స్, మొత్తానికి ఇది వాళ్ళ వీడియోలో. మరి మీకు పోవాలో నచ్చిన ఫీచర్ ఏంటి అనేది కింద కామెంట్లో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.